بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އެންމެހާ ބެލުންތެރިން، އަޅުގަނޑުމެން ޙައްޖު މަހުގެ ކުރީކޮޅަށް ޚާއްޞަކޮށްލާން ކުރިއަށް މި ގެންދަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖު ކުރައްވާފާވާ ގޮތާ ބެހޭ ގޮތުން ނުވަތަ އެ ދަތުރުފުޅާ ބެހޭ ގޮތުން ޚާއްޞަ ސިލްސިލާ ޕްރޮގްރާމްތަކެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން ފަސްވަނަ ޕްރޮގްރާމެއްގަ ތިބޭފުޅުންނަށް މި ހުށަޅާލަދެނީ އިއްޔެގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނު ހިސާބުން ފެށިގެން. އެއީ ސަޢުޔުގެ އެންމެހާ ކަންކަމެއް ނުވަތަ ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ މި ހިނގެވޭ ހިނގެވުމުގެ އެންމެހާ ކަންކަމެއް ނިމި ވަޑައިގެން ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލުފުޅު ކުރައްވާފަވާ ގޮތާ ބެހޭ ގޮތުން. އޭގެ ތެރޭގަ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާފަ އަޅުގަނޑު ދަންނަވާލާނަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއަށް ވެދެވަޑައިގެން ގެފުޅު އަރިހަށް ވަޑައިގެން ފުރަތަމަ ޠަވާފް ފެއްޓެވި. އިތުރު އެހެން ކަމަކާ ނުލާ މިނަންގަތީ ގެފުޅުގެ އަރިހަށް ވަޑައިގެން ފުރަތަމަވެސް އެކަލޭފާނު ފެއްޓެވީ ޠަވާފް ކުރައްވަންށޭ. އެއަށްފަހުގަ ޠަވާފްގެ ކަންކަން ނިމި، ޠަވާފްގެ ދެ ރަކުޢަތަށްފަހުގަ ދެން އެނބުރި ވަޑައިގެން އަނެއްކާވެސް ޙަޖަރުލް އަސްވަދު ކައިރީގަ އެކަލޭފާނު އިސްތިލާމް ކުރެއްވި ނުވަތަ ޙަޖަރުލް އަސްވަދަށް އިސްތިލާމް ކުރެއްވި. މާނައަކީ އެކަލޭފާނު އަތް އުފުއްލަވާ ތަކުބީރު ވިދާޅުވި. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން މީ ކޮންމެ ޠަވާފެއްގަވެސް ހަމަ ކުރުން ސުންނަތްވެގެންވާ ކަމެކޭ. އެ މާނައަކީ ޠަވާފްގެ ދެ ރަކުޢަތް ކޮށް ނިމުމަށްފަހުގަ އަނެއްކާވެސް ގޮސް ޙަޖަރުލް އަސްވަދަށް އިސްތިލާމް ކުރުން ނުވަތަ އިޝާރާތްކޮށް ތަކުބީރު ކިޔާލުން. އެހެނަސް ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޢަމަލުފުޅު ކުރައްވާފަވަނީ ޠަވާފުލް ޤުދޫމުގަ އެކަނި. އެހެންވީމާ، މައްކާއަށް ފުރަތަމަ ވަދެގެން އައިސް ކުރާ ޠަވާފުގަ އެކަން ކުރާނެ. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން ވަޑައިގެންނެވި ކަމަށް ޖާބިރު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތުގަ މި އިންނަނީ ޞަފާ ފަރުބަދާގެ ކައިރިއަށް ނުވަތަ ޞަފާޔަށް، އެއީ ސަޢުޔު ކުރެއްވުމަށްޓަކާ. އަޅުގަނޑު ދެންނެވިން އެ ދޭތެރެ މެދުގަ ޢިލްމުވެރިން ގެންނަވާފަވޭ ސުންނަތް ކަމެއް ގޮތުގަ ޒަމްޒަމް ފެން ހިއްޕެވުން ނުވަތަ ޒަމްޒަމް ފެން ބައްލަވާ އަދި އެއިން ބަރަކާތް ލިބިގަތުމަށްޓަކާ އިސްރާފު ނުކުރެވޭ ގޮތުގަ ގައިގެ ކޮންމެ ތަނެއްގަވެސް އެ ފެނުން ބަރަކާތް ހޯދުމުގެ ގޮތުން އުނގުޅާ ވެސް ހެދިދާނެ ކަމަށް. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަފާ ފަރުބަދައަށް އަރާ ވަޑައިގަންނަވަމުން އެކަލޭފާނު ކިޔަވާ ވިދާޅުވަމުން ގެންދެވީ، إن الصفا والمروة من شعائر الله މި އާޔަތް. މި ތަނުގަ އެކަލޭގެފާނު އެ ބަޔާން ކުރައްވަނީ ތިމަން ކަލޭފާނު މި ފައްޓަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތް ތަރުތީބު ކުރައްވާ ނުވަތަ އާޔަތުގަ ފުރަތަމަ ގެންނަވާފަވާ ތަރުތީބުންނޭ. އެއީ ޞަފާ ފަރުބަދާގެ މަތީގަ ފުރަތަމަ ދުޢާ ކުރުމަށްފަހު ދެން އެކަލޭފާނު މަރުވާ ފަރުބަދައަށް ވަޑައިގެންނެވި. މަރުވާ ފަރުބަދަޔާ ދިމާއަށް ހިންގަވާ ވަޑައިގެންނެވި. أبدأ بما بدأ الله به މިފަދައިން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން ފައްޓަވާފަ އެވަނީ އެގޮތަށް. ޞަފާ ފަރުބަދާގެ މަތީގަ އެކަލޭފާނު ޤިބުލައަށް ކުރިމަތިލައްވައިގެން ހުންނަވާ ދުޢާ ކުރާ މީހެއް ފަދައިން ފުރަތަމަ ތިން ފަހަރު ތަކުބީރު ވިދާޅުވުމަށްފަހު، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير މިފަދައިން ވިދާޅުވެފަވޭ. މި ތަހްލީލަކީ ނުވަތަ މި ދުޢާއަކީ އަޅުގަނޑު ނުވަތަ މި ޛިކުރަކީ މީ ވަރަށް ގިނަ މަޤާމްތަކުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވާ އަދި މީ އެންމެ ހެޔޮވެގެންވާ އެއް ތަހްލީލެއް. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭގެ ފަހަތަށް لا إله إلا الله وحده، لا إله إلا الله وحده أنجز وعده ونصر عبده وهزم الأحزاب وحده މިފަދައިން ވިދާޅުވުމަށްފަހު ދެން އެކަލޭފާނު ދުޢާ ކުރައްވަމުން ގެންދެވި. ޢިލްމުވެރިން ވިދާޅުވަނީ މިގޮތަށް ތަހްލީލު ވިދާޅުވުމަށްފަހުގަ ދެން އެކަލޭފާނު ދުޢާ ކުރައްވަވާފަ އަނެއްކާވެސް އަލުން އަނެއްކާވެސް ހަމަ ކުރިއެކޭ އެއްގޮތަށް ތަކުބީރު ވިދާޅުވެފަ މި ތަހްލީލު ވިދާޅުވުމަށްފަހު އަނެއްކާވެސް ދުޢާ ކުރާ އެގޮތަށް ތަކުރާރުކޮށް ތިން ފަހަރު ކުރެއްވުމަށްފަހުގަ ދެން މަރުވާޔަށް ވަޑައިގަތުމަށް ފައިބާ ވަޑައިގެންނެވި. އަޅުގަނޑުގެ ވާހަކަ ގެންދެވިފަ ވާނީ މިހާ ހިސާބަށް، حتى إذا انصبت قدماه في بطن الوادي سعى. މީ ކުރިންވެސް މި އެކަލޭފާނު މި ކުރެއްވި ކަންތަކަށް ނުވަތަ ހިންގެވުމަށް މި ކިޔަނީ ސަޢުޔު ކުރުމޭ. އެހެންނަމަވެސް މިތަނުގަ މި ސަޢާގެ މަޤްޞަދަކީ ހަލުއިކޮށް އެކަލޭފާނު ވަޑައިގެންނެވުން. ފިޔަވަޅު ދުރުކޮށް، ރަމަލްގަ އަޅުގަނޑުމެން ދަންނަވާފަ ވާނީ ކައިރި ކައިރީގަ ފިޔަވަޅު ގާތްގާތުގަ އަޅައިގެން ހަލުއިކޮށް ދިޔުމަށް. އެއީ ޠަވާފު ކުރާއިރު ފުރަތަމަ ތިން ބުރުގަ ޠަވާފުލް ޤުދޫމްގަ. އެހެންނަމަވެސް ސަޢުޔުގަ މި ދެ ފާހަގާގެ ދެމެދުގަ ނުވަތަ ވާދީގެ އެންމެ އަޑި ތަންކޮޅުގަ މި ދުވެވަޑައިގަންނަވާ ދުވެވަޑައިގަތުމަކީ އެއީ ފިޔަވަޅު ދުރުކޮށް ވަޑައިގަންނަވާ ވަޑައިގަތުން. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޒާރުކޮޅު އެކަލޭފާނު ދުވެވަޑައިގެންނެވިލެއް ހަރުކަމުން ކަކޫފުޅާ ހަމަޔަށް ނުވަތަ ކަށިމަތީގެ މަތީ ކައިރިއާ ހަމަ އުފުލިގެން ދާ ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވޭ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުވެވަޑައިގެންނެވުން ދުވެވަޑައިގަންނަވާފަ މިވަނީ އަޅުގަނޑު ކުރީ ދުވަހުގެ އިޝާރާތް ކޮށްލި ގޮތަށް، ހާޖަރު ޢަލައިހައްސަލާމް އެކަމަނާގެ ދަރިކަލުން އިސްމާޢީލުގެފާނާ އެކުގަ އެ ވާދީގެ ތެރޭގަ ނުވަތަ މައްކާގެ ތެރޭގަ ފުރަތަމަ ދޫކުރެވުނު ދުވަހު ކާބޯ ތަކެތި ހުސްވެ، ފެނަށް ޖެހިވަޑައިގެން ދެން އެހެން ގޮތެއް ނެތިގެން އެކަމަނާ އެކަމަށްޓަކާ ކުރެއްވި މަސައްކަތްޕުޅުގަ ދަރިކަލުން އެކަމަނާޔަށް ބޭއްވިފާވާ ހިސާބުން ގެއްލެނީ ވާދީގެ އެންމެ ތިރީ ބަޔަށް ދެވޭ ވަގުތު. އެވަގުތު އެކަމަނާ ދުވެވަޑައިގަންނަވާފަ ވަނީ. އެކަން އަޅުގަނޑުމެން ޙައްޖުގެ ނުވަތަ ޢުމްރާގެ އަޅުކަމުގެ ތެރޭގަ ސަޢުޔުކުރާ ކޮންމެ މީހަކުވެސް މި ހަނދާން އާކުރަމުން ގެންދިޔުން އެއީ ޝަރުޢީ ގޮތުން ސުންނަތް ކަމެއް ކަމުގަ ލެވިފަވަނީ. މީ ފިރިހެން ބޭކަލުންނަށް ޚާއްޞަ ކަމެއް ގޮތުގަ ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ ވަނީ. ސަބަބަކީ ދުވުމަކީ އޭގެ ސަބަބުން އަންހެނެއްގެ ކަމަށް ވާނަމަ ނިވާކަމަށް ހުރަސްއެޅި ޢިއްފަތްތެރިކަމާ ނުވަތަ އެކަނބަލޭގެ ފޮރުގެންވުމަށް ހުރަސްއެޅިދާނެ ކަމަކަށް ވާތީވެ، އެކަން އަންހެން ބޭކަނބަލުންނަށް ޝަރުޢު ކުރެވިގެން ނުވަނީ. އެއީ ކޮންމެ ގޮތެއްގަ ވިޔަސް ޝަރީޢަތުގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ މަފްސަދާތައް ނެތިކޮށްލުން. އެހެމަ ހެޔޮކަމެއް ލިބިގަތުމުގެ ގޮތުން މަފްސަދާއެއް ގެނެސްގަތުން މާ ނުބައިކަން ބޮޑުވެގެން ވާނެ. އެ ހެޔޮކަން ދޫކޮށްލާ، މަފްސަދާއިން ސަލާމަތްވެގަތުން. އެހެންވީމާ، އެކަނބަލުންނަށް އޮތީ ނިވާވުން ކަމުގަ ވާތީވެ، ދުވުމުން ނުވަތަ މި ބާރަށް ވަޑައިގަތުމުން އެކަމަނާ، އެބޭކަނބަލުންނަށް އެ ސުންނަތެއް ކަމުގަ ކަނޑައެޅިފަ ނުވަނީ. އެހެން ފިރިހެން ބޭފުޅުންނަށް އެކަން ޚާއްޞަ ކުރެވިފަ މިވަނީ. އެހެންނަމަވެސް މިސާލަކަށް އެކަން ކުރެއްވުމުގަވެސް އެހެން މީހަކަށް އުނދަގޫވެ ދަތިވެ އަނިޔާވާ ފަދަ ގޮތަކަށް އެކަން ކުރައްވައިގެން ނުވާނެ. ފުރުޞަތު ލިބިއްޖެއްޔާ ޖާގަ ދޫވެއްޖެ އެކަން ކުރެވެން. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން އަންހެން ބޭކަނބަލުންނަށް ވެސް އެކަން ސުންނަތްވެގެން ވޭ. އެހެންނަމަވެސް އެއީ އެކަނބަލުން އެކަނި ތިބޭ މަޤާމެއްގަ. މާނައަކީ އެކަނބަލުން އެކަނި ސަޢުޔު ކުރަން ތިބި ކަމަށްވާނަމަ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއީ ހަމަ މުޅިން މުސްތަޙީލު ކަމަކަށް ވެގެން ދާނެކަން. އަންހެން ބޭކަނބަލުން ވަކިން ޚާއްޞަ ކޮށްގެން ވަގުތެއް ދީގެން އެކަން ކޮށްފިއްޔާ ނޫނިއްޔާ، ފިރިހެން ބޭފުޅުން ނުހިމެނޭ ގޮތަކަށް މަސްޢާ ނުވަތަ ސަޢުޔު ކުރެވޭ ތަން ނުވަތަ ޞަފާޔާ މަރުވާޔާ ދެމެދު ހުސްވެފައެއް ނޯންނާނެ. އަދި އޭގެ އިތުރުން މިހާރަށް ބަލައިފިއްޔާ މުޅި ދުނިޔެއަށް ލައިވްވަމުންދާ ކެމެރާތަކެއް އެތާނގަ ހަރުކުރެވިފަވާނެ. އެހެންވީމާ އެކަނބަލުން އެކަނިވުމުގެ މި މަޤްޞަދު ޙާޞިލެއް ނުވާނެ. ދެން މި ރިވާޔަތުގަ މިއަންނަނީ حتى أتى المروة، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ވަޑައިގެންނެވި މަރުވާ ފަރުބަދާ ހަމަޔަށް. ففعل على المروة كما فعل على الصفا. ޞަފާ ފަރުބަދާގެ މަތީގަ ޢަމަލު ކުރެއްވި ގޮތަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން މި ޢަމަލު ކުރައްވަވާފަ މިވަނީ. މާނައަކީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކޮށްލި ގޮތަށް ޤިބުލައަށް ކުރިމަތިލައްވަވާ އާޔަތް ކިޔަވާ ވިދާޅުވާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، އެއީ ފުރަތަމަ ފެށުމުގަ ޞަފާޔަށް އަރުއްވަމުން އެއަށްފަހުގަ މަރުވާގަ، ޞަފާ ފަރުބަދާގެ މައްޗަށް އަރުއްވައިގެން ކުރެއްވި ގޮތަށް، ޤިބުލައަށް ކުރިމަތިލައްވަވާ އަދި ދުޢާ ކުރާ މީހެއް ފަދައިން ދެއަތް އުފުއްލަވާ ތަކުބީރު ވިދާޅުވެ، ދެންމެ އަޅުގަނޑު ދެންނެވި ތަހްލީލު ކިޔުމަށްފަހުގަ ދުޢާ ކުރައްވަމުން ގެންދެވި. އެގޮތަށް ތިން ފަހަރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކުރާރު ކުރައްވަމުން ގެންދަވާފަވަނީ. އެހެންވީމަ، ކޮންމެ ސަޢުޔުގެ ބުރެއް މި ފުރިހަމަ ވަނީ، ސަޢުޔުގެ ކޮންމެ ބުރެއް ފުރިހަމަ މިވަނީ، ޞަފާ ފަރުބަދައިން މަރުވާ ފަރުބަދައިން އެއްބުރު ގޮތުގަ، އަދި މަރުވާ ފަރުބަދައިން ޞަފާ ފަރުބަދައިން އަނެއް ބުރު ގޮތުގަ. އެހެންވީމާ، ކޮންމެ އެއް ފަރުބަދަޔަކުން އަނެއް ފަރުބަދަޔަކަށް އެއީ ސަޢުޔުގަ ބުރެއް. އެގޮތުން ހަތްވަނަ ބުރު ހަމަވާނީ މަރުވާ ފަރުބަދަޔަށް. އެނޫން ގޮތަކަށް ކޮށްފި ކަމަށް ވާނަމަ، ހަތްވަނަ ބުރު ހަމަވާނީ 14 ބުރު ހަމަވާ ގޮތަކަށް އެއީ ޞަފާ ފަރުބަދާގެ މައްޗަށް. އެއީ ސުންނަތުން ސާބިތުވާ ގޮތެއް ނޫން، އަދި އެއީ ޚިލާފު ގޮތެއް. އެހެންމާ ޖާބިރުގެފާނު ވިދާޅުވި، حتى إذا كان آخر طوافه على المروة، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ފަހު ބުރު ނިމި ވަޑައިގެންނެވި މަރުވާ ފަރުބަދާގެ މައްޗަށް. މާނައަކީ ހަތްވަނަ ބުރު ހަމަވާނީ މަރުވާ ފަރުބަދާގެ މައްޗަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ހަތް ބުރު ފުރިހަމަ ކުރައްވާފަ ވަނީ މިގޮތަށް. މާނައަކީ ޞަފާއިން މަރުވާޔަށް އަދި މަރުވާއިން ޞަފާޔަށް އެގޮތަށް ވަޑައިގަންނަވަމުން އައިސް ހަތްވަނަ ބުރު ނިމިފަ މިވަނީ މަރުވާ ފަރުބަދާގެ މައްޗަށް. އެހެންމާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ޢަމަލު ކުރައްވަމުން އައިސް މަރުވާ ފަރުބަދާގެ މައްޗަށް އެންމެ ފަހު ބުރުގަ އަރާ ވަޑައިގެންނެވުމަށް ފަހުގަ ދެން އެކަލޭގެފާނު އެ ވިދާޅުވަނީ މީސްތަކުންނަށް އަޑު އިވޭނެ ގޮތުގަ އެންގެވުމަށްޓަކާ، لو أني استقبلت من أمري ما استدبرت لم أسق الهدي. ތިމަން ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިޚްތިޔާރު އޮވެގެން ތިމަން ކަލޭގެފާނަށް މިކަންކަން ވާނެ އެނގިވަޑައިގަންނަވާ ނަމަ، ތިމަން ކަލޭގެފާނު ހަދިޔު ނުގެނެހޭ ވަޑައިގެންނެވީހީ. وجعلتها عمرة. އަދި ތިމަންކަލޭފާނު މި ކުރެއްވި ޠަވާފާ ސަޢުޔު ފުރަތަމަ އިޙްރާމް ހަމައެކަނި ޢުމްރާއެއް ގޮތުގަ ޚާއްޞަ ކުރެއްވީމެ. މާނައަކީ ޢުމްރާކޮށް އެއްކޮށް ނިމި ތަޙައްލުލުވާ ގޮތުގަ، ބޯވެސް އިސްތަށިފުޅުވެސް ބޭލެއްވުމާ އެކުގަ. فمن كان منكم ليس معه هدي فليحل فليجعلها عمرة. ތިޔަބައިމީހުންގެ ތެރެއިން އެމީހަކާ އެކުގަ ހަދިޔު ނުގެންނަ މީހެއް ކަމަށް ވަންޏާ، އޭނަ ކަތިލާ އެތި ނުގެންނަ ކަމަށް ވަންޏާ، ކަތިލުމަށްޓަކާ ގެނެވޭ ހަދިޔު ގޮތުގަ ކަތިލެވޭ އެތި ނުގެންނަ ކަމަށް ވާނަމަ، އެމީހަކު މިހާރު ތަޙައްލުލުވާށޭ. މާނައަކީ ދެންމެގަ ކުރެވުނު ޠަވާފާ އަދި ސަޢުޔަށް ފަހުގަ ބޮލުގެ އިސްތަށި ކުރުކުރުމުން ނުވަތަ އިސްތަށި ބޭލުމުން ތަޙައްލުލުވެގަންނާށޭ. އެއްކޮށް ޢުމްރާގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރާށޭ. ޢުމްރާގަ މި އޮންނަނީ ނިޔަތްގަތުން. އެއަށްފަހުގަ ދެވަނަ ރުކުނެއް ގޮތުގަ މި އޮންނަނީ ޠަވާފް ކުރުން، ތިންވަނަ ރުކުނެއް ގޮތުގަ މި އޮންނަނީ ސަޢުޔު ކުރުން. އެއަށްފަހު ބޯ ބާލާގެން ނުވަތަ ބޯ ކޮށާގެން އެ ހިސާބުން މުޅި އެއްކޮށް ޢުމްރާއިން ތަޙައްލުލުވާން. އެހެންވީމަ އެކަން އެގޮތަށްކޮށް ޢުމްރާއެއް ގޮތުގަ ބަދަލު ކުރާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިތަނުގަ އެކަލޭފާނު ބަޔާން ކުރައްވަނީ އެހެންވީމަ، އެކަލޭފާނު އެ ހުންނެވީ ޤާރިން ގޮތުގަ ޙައްޖު ކުރައްވާށޭ. އެއީ އެއް އިޙްރާމުގަ، އެ އިޙްރާމް ބަންނަ ގޮތަށް އެއް އިޙްރާމުގަ ޙައްޖުގެ އަޅުކަން ނިމެންދެން މަޑުކުރާ މަޑުކުރުން. މުތަމައްތިޢުކޮށް ޙައްޖު ކުރާ ކަމަށްވާނަމަ، ދެންމެގެ ކަލޭފާނު އަމުރު ކުރައްވާފަ މިވާ ގޮތަށް، އެއީ ޢުމްރާގެ އަޅުކަން ފުރިހަމަ ކުރުމަށްފަހު، ދެން ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު އަނެއްކާ އަލުން އިޙްރާމް ބަނދެގެން މިނާޔަށް ނިކުންނަ ގޮތަށް. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަރިހުގަ އެކަލޭގެފާނާ އެކުގަ އެކަލޭގެފާނު ގެންނެވި ހަދިޔު ހުރުމާ އެކުގަ އެކަލޭގެފާނު އެ ވިދާޅުވަނީ ތިމަންކަލޭގެފާނަށް އެކަމުގަ ކުރިން އެކަމުގެ އިޚްތިޔާރު ލިބި ނުވަތަ އެކަމުގެ ޚަބަރު ލިބިވަޑައިގެންފަ ވާ ކަމަށްވާނަމަ، ތިމަންކަލޭގެފާނު ހަދިޔު ނުގެންނެވީމުހެ. އެހެންނަމަވެސް އެކަލޭގެފާނު ހަދިޔު ގެންނަވާފަ ވާތީވެ، އެކަލޭގެފާނު މަޑުކުރައްވާފަ އެވަނީ އިޙްރާމްގެ މަތީގަ މި ސަޢުޔު ކުރެވުމަށްފަހުގަ. އެހެންވީމަ އެހެން ބޭކަލުންނަށް އަންގަވާފަ އެވަނީ ތަޙައްލުލު ވުމަށް. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވީ ކޮންކަހަލަ ޙައްޖެއްތޯ؟ ޙައްޖުގެ ތިން ވައްތަރެއް މިއޮންނަނީ އިފްރާދުކޮށް ކުރުން، އަދި ޤިރާނުކޮށް ކުރުން، އަދި ތަމައްތުޢުކޮށް ކުރުން. އެކި ބޭކަލުން އެގޮތަށް ވިދާޅުވި. އެހެންނަމަވެސް، އިމާމު އަޙްމަދު ފަދަ ބޭބޭކަލުން ވަރަށް ސާފުކޮށް ވިދާޅުވަނީ، އަޅުގަނޑުމެން ޖާބިރުގެފާނުގެ މި ރިވާޔަތަށް ބަލާލުމުން ވެސް އެބަ އެނގޭ. ވަރަށް ސާފުކޮށް ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙައްޖު ކުރައްވާފަ ވަނީ ޤިރާނުގެ މަގުން ކަމާ މެދުގަ ޝައްކެއް ނެތި. މާނައަކީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިޙްރާމް ބަންނަވައިގެން ވަޑައިގެން ޠަވާފް ކުރައްވާ ސަޢުޔު ކުރުމަށްފަހުގަ ތަޙައްލުލުވެވަޑައިގަތުމެއް ނެތި މަޑުކުރައްވާ ޙައްޖަށް ނިކުމެ ވަޑައިގަންނަވާފަ ވަނީ. އަޅުގަނޑު ދަންނަވާލިން އެކަލޭގެފާނުގެ ނިސްބަތުގަ އެހެންވީމާ، އެ ކުރެވުނު ޠަވާފް ވާނީ ސުންނަތް ޠަވާފަކަށޭ. އެހެންނަމަވެސް ތަމައްތުޢުކޮށް ކުރާ ކަމަށް ވާނަމަ، ޢުމްރާގެ ޠަވާފަކަށް ވާތީ އެއީ ޢުމްރާގެ ރުކުނެއް ކަމުގަ ވެގެން ދާނެ. އެހެން އެކި ބޭކަލުން އެކި ޢިބާރާތުން ބަޔާން ކުރެއްވި ކަމުގަ ވެސް ބޮޑަށް ބުރަވެވޭ ގޮތަކީ އެއީ. ދެން ސުވާލު މި އުފެދެނީ ކޮބާތޯ އެންމެ މާތް މަތިވެރި ނުސުކަކީ؟ ނުވަތަ އެންމެ މަތިވެރި ގޮތަކީ ޙައްޖުވުމަށް ޙައްޖު ކުރެވޭ ތިން ގޮތުގެ ތެރެއިން؟ ޢިލްމުވެރިން ބުރަވެލައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަމަލީ ގޮތުން ނުކުރެއްވިޔަސް އެކަލޭފާނު އިރުޝާދު ދެއްވަވާ އަމުރު ކުރައްވާފަ އެވަނީ ތަމައްތުޢުކޮށް ކުރުމަށް. މާނައަކީ އިޙްރާމް އަޅައިގެން އައިސް ޠަވާފްކޮށް ސަޢުޔުކޮށް ބޯ އިސްތަށި ކޮށާ ނުވަތަ ބޭލުމަށްފަހުގަ ދެން އެއްކޮށް ތަޙައްލުލުވުން، އެއްކޮށް ހަމަ އާދައިގެ ހެދުމަށް ބަދަލުކޮށްލާ، އެގޮތުގެ މަތީގަ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހާ ހަމަޔަށް މަޑުކުރުން، ތަމައްތުޢުކޮށް ކުރުން. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ދަތުރުފުޅުގަ އެކަލޭގެފާނު އެހެންވީމަ ޢުމްރާ ހިމެނޭ ގޮތުގަ ނިޔަތް ގެންނެވި ކަމުގަ ވިޔަސް އެކަލޭގެފާނު ޤިރާނު އެ ކުރައްވާފަ އެވަނީ. ސަބަބަކީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަހަތުން އަޅުގަނޑުމެންނަށް މިހާރު މި އިވިގެންދާ ޢިބާރާތްކޮޅުން ފެންނަން އެބަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ ވަނީ ޙައްޖުގެ ތެރޭގައި ޢުމުރާ ހިމެނެނީ. މާނައަކީ ޙައްޖުގެ ތެރޭގަ ޢުމުރާ ކުރެވޭ ގޮތަށޭ ޢުމުރާޔާ ޙައްޖު މި އެކުލެވިފައިވަނީ ނުވަތަ ޙައްޖުގެ މައްސަރުތަކުގެ ތެރޭގަ ޢުމުރާ ކުރެވޭނެ. އެހެންވީމަ ކުރީގެ ޖާހިލިއްޔަ ޒަމާނުގަ މައްކާގެ މުޝްރިކުން ދެކެމުން އައީ އެންމެ ނުބައި އެއްކަމެއް ގޮތުގަ ޙައްޖުގެ މައްސަރުގެ ތެރެއިން ދުވަސްވަރެއްގަ ބަޔަކު ޢުމުރާ ކުރުން. ޙައްޖުގެ މަޤާމު ކުޑަކޮށްލުން ނުވަތަ ޙައްޖަށް ދޭންވާ އަހައްމިޔަތު ނުދޭ ކަމަށް ދުށުން ގޮތުގަ އެބައިމީހުން ދެކެނީ. އެކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެވަނީ ޚިލާފް ކުރައްވަވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުރިން ފެނިއްޖެ. ތަލްބިޔާގެ ވާހަކައިގަ އަޅުގަނޑު ދަންނަވާލިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބައިމީހުން އެކިޔާ ގޮތާ ޚިލާފަށް އެކަލޭގެފާނު ޚާލިޞް ތައުޙީދަކުން ތައުޙީދު އިޢުލާން ކުރައްވާފަ ވަނީ ތަލްބިޔާގަ މައްކާގެ މުޝްރިކުން ކިޔާ އުޅޭ ގޮތާ ޚިލާފަށް. ހަމައެހެންމެ މިތާނގަ ވެސް އެބައިމީހުން އެ ދެކޭ ގޮތާ ޚިލާފަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ ޙައްޖުގެ މޫސުމުގެ ތެރޭގަ ވެސް ޢުމްރާވެޔޭ. އަދި ހުރިހާ ޙާލަތެއްގާވެސް، ހުރިހާ އިރެއްގާވެސް ޢުމްރާ ހިމެނޭނެ ޙައްޖުގެ ތެރޭގަ. އެހެންމާ ޢުމްރާޔާ ޙައްޖާ އެއީ އެކު އެކީގަ އޮންނަ ދެ ކަމެކޭ. ކޮންމެ ގޮތެއްގާ ވިޔަސް އެންމެ ބޮޑަށް ބުރަވެވޭ ބަސްފުޅަކީ އެއީ ތަމައްތުޢުކޮށް ކުރެވޭ ޙައްޖުގެ ނުސުކް އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. މިތާގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރައްވާ، "لو أني استقبلت من أمري ما استدبرت." ތިމަން ކަލޭގެފާނަށް އިޚްތިޔާރު ލިބިގެން ނުވަތަ ތިމަން ކަލޭގެފާނަށް މިކަން ވާނު އެނގިވަޑައިގަންނަ. މާނައަކީ މިތާގަ ލައު އެކަލޭގެފާނު ބޭނުން ކުރައްވާފަ މިވަނީ. ބައެއް ރިވާޔަތްތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވޭ، ލައު އެއީ ޝައިޠާނާގެ ޢަމަލަށް މަގުފަހި ކުރުވާ ކަމެކޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދިމާވާ ކަމެއްގަ އެހެން ވީނަމަ، މިހެން ވީނަމަ، އެއީ ޢަޤީދާގެ މައްސަލަތަކުގެ ތެރެއަށްވެސް ވަދެގެން ދާނެ ކަމެއް ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ މިވަނީ. އެހެނަސް އެކަލޭގެފާނު މިތާނގަ މި ބޭނުން ކުރައްވާފަ މިވަނީ، "لو أني استقبلت من أمري ما استدبرت." މިތަނުގަ މި މުރާދާ އެހެން ޙާލަތްތަކުގަ ލައު ބޭނުން ކުރެވޭ މުރާދާ އެބަ ތަފާތު. ޢާއްމުކޮށް އަޅުގަނޑުމެންނަށް ކަމެއް ދިމާވީމަ، ކަމެއް ކުރެވުނު ގޮތާ މެދުގަ ދެރަވެގެން، ދެން އެކަން އެނޫން ގޮތަކަށް ވުމަށް އެދޭ ޙާލުގަ މިސާލަކަށް އެހެން ވީނަމަ، މިހެން ވީނަމަ، އަޅުގަނޑުމެން ކިޔާ ކިޔުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ އެއީ ޝައިޠާނާގެ ދޮރު ނުވަތަ އޭނަގެ އެދުންމުގެ ނުވަތަ އޭނަގެ މަސައްކަތުގެ ނުވަތަ އޭނަގެ ވަސްވާހުގެ ދޮރުތައް ހުޅުވިގެން ދާނެ ނުވަތަ އޭނަގެ އެ ޝައްކު އުފެއްދުމަށް މަގުފަހިވެގެން ދާނެ ކަމެކޭ. އެހެންނަމަވެސް އެއާ ޚިލާފަށް ހެޔޮކަމެއް ކުރުމަށް ކުރެވޭ އުއްމީދުގަ ހަމައެކަނި ޚަބަރެއް ދިނުމުގެ ގޮތުން އެ ވާހަކަ ބަޔާން ކުރުމަކީ އެއީ މައްސަލައެއް ނޫނޭ. މާނައަކީ މިތަނުގަ މުރާދަކީ އެއްވެސް ޙާލެއްގަ ދިމާވި ސަބަބެއް އެއީ ނުހިނގާ ކަމެއް ގޮތުގަ ބަޔާން ކުރުމެއް ނޫނޭ. އެހެންނަމަވެސް އޭގަ ބޮޑަށް ރަނގަޅު ގޮތަކީ މިގޮތަށް ކުރުން ކަމުގަ ވާތީ އެގޮތަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވުމަށް ފެއްޓެވުމުގެ ގޮތުން އެހެން ބަޔާން ކުރައްވާފައިވަނީ. އެއަށްފަހު އެކަލޭގެފާނު ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން އެ ބޭކަލަކާ އެކުގަ ހަދްޔު ނުގެނެވޭ ކޮންމެ ބޭކަލަކަށް އަމުރު ކުރެއްވެވީ އެ ބޭކަލަކު އެ ހިސާބުން ތަޙައްލުލުވާ، މާނައަކީ ޢުމްރާ ފުރިހަމަ ކުރުމަށް، އިޙްރާމް ކެނޑުމަށް، މާނައަކީ އާދައިގެ ހެދުމަށް އެމީހެއްގެ ހެދުން ބަދަލުކޮށްލާ މުޙްރިމެއް ކަމުގަ ވުމުން ދުރުހެލިވެ އެ ދުވަސްތަކުގަ ޢާއްމު ދިރިއުޅުމުގެ ޙާލަތެއްގަ މަޑުކުރުމަށް. ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއަށްފަހުގަ އެކަލޭގެފާނު އެ ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނު އިޙްރާމް ނުކަނޑުއްވާ ސަބަބު އެކަލޭގެފާނާ އެކުގަ ހަދްޔު ގެނެވިފަ ވުން. "وجعلتها عمرة"، އެހެން ނޫންނަމަ ތިމަން ކަލޭގެފާނު ހެއްދެވީހީ މިކަން ޢުމްރާއެއް ގޮތުގައި. "فمن كان منكم ليس معه هدي فليحل"، ތިޔަބައިމީހުންގެ ތެރެއިން ހަދްޔު ނުގެނެވޭ މީހާ ތަޙައްލުލުވާށި. "وليجعلها عمرة"، އަދި ޢުމްރާއެއް ކަމުގަ މި ކުރެވުނު ޠަވާފާ ސަޢުޔު ހަދާށި. އެމަ ސުވާލަކީ މީހަކަށް ހަދްޔު ގެނެވިފަ ވާކަމަށް ވާނަމަ އެމީހާއަށް ތަޙައްލުލު ވެގެން އެއީ ތަމައްތުޢުކޮށް ކުރާ ޙައްޖު ގޮތުގަ ހެދިދާނެތޯ؟ ޖަވާބަކީ ނޫނެކޭ. ސަބަބަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފަ އެވަނީ އެމީހަކާ އެކުގަ އެމީހަކަށް ހަދްޔު ނުގެނެވޭ މީހާ ނުވަތަ އެމީހަކާ އެކުގަ ކަތިލަން ގެނެވޭ ހަދްޔު ނުގެނެވޭ މީހާ ނުވަތަ ނުގެންނަ މީހާ އެމީހާ ޢުމްރާ ފުރިހަމަ ކުރުމަށްފަހުގަ ތަޙައްލުލުވާށޭ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އަމުރުފުޅަށް އަޅުގަނޑުމެން ކިޔަމަން ވާން ޖެހޭ އަބަދުގެ އަބަދަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިފަދަ އަމުރުފުޅަކާ ޚިލާފުވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ފާފަވެރިވެގެން ހިނގައިދާނެ ކަމެއް. އަނެއްބައި ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ އެކަލޭގެފާނު ދެއްވާފަ އިރުޝާދެއް. އެހެންވީމާ، އެގޮތަށް ގެނެވިފަ ވިޔަސް އެމީހަކަށް ނިޔަތް ބަދަލު ކުރެވިދާނެ. އެހެން ނަމަވެސް، ޢާއްމު އުޞޫލަކުން ބަލާއިރުގަ މިފަދަ ކަންކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުން އެއީ މިކަންކަމުގަ އަޅުގަނޑުމެންނަށް އެދެވިގެންވާ ގޮތަކީ. މިހާ ހިސާބުން ޞަޙާބީ ބޭކަލެއް ކަމުގަވާ ސުރާޤާ ބުން މާލިކް ބުން ޖުޢުޝުމް އެކަލޭގެފާނު ތެދުވެ ވަޑައިގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސުވާލު ކުރައްވަނީ، يا رسول الله، އޭ ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ألعامنا هذا أم لأبد؟ މިގޮތަށް މިކަން ކަނޑައެޅިފަ މިވަނީ ކޮންމެ އަހަރަކަށް ހެއްޔޭ ނުވަތަ މި އަހަރަށް އެކަނި؟ މާނައަކީ ތިމަންމެން މިހާރު މި ޢަމަލު ކުރަމުންދާ ޙައްޖުގެ އަހަރުގަ އެކަނިތޯއޭ ނޫނީ ކޮންމެ އަހަރަކު މިކަން އޮތީ މިގޮތަށްތޯއޭ؟ މާނައަކީ މި ސުވާލުގެ މުރާދަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޖުގެ އަޅުކަން އަދާކުރަމުން ދާއިރުގަ، މި ޢުމްރާޔާ ޙައްޖާ އެކުއެކީގަ ކުރުން މީ މި އަހަރަށް އެކަނި އޮތްކަމެއްތޯއޭ ނުވަތަ ހަމަ ކޮންމެ އަހަރަކުވެސް އަބަދުގެ އަބަދަށްވެސް އެކަން އޮތްގޮތް ހެއްޔޭ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެކަން އެ ބަޔާން ކުރައްވަނީ މައްކާގެ މުޝްރިކުންގެ ކުރީގެ އިޢުތިޤާދާ ޚިލާފަށް ޙައްޖުގެ ތެރޭގަ ޢުމްރާ ހިމެނިގެން ދާނެ ގޮތުގަ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ސުވާލަށް ޖަވާބު ދެއްވާފަ މިވަނީ. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، دخلت العمرة في الحج އެގޮތަށް مرتين، ދެފަހަރަށް. دخلت العمرة في الحج. ޢުމްރާ ޙައްޖުގެ ތެރެއަށް ވަދެފައިވަނީ. މާނައަކީ އެ ދެކަންތައް ވަނީ އެކުވެގެންނޭ. އެ ރިވާޔަތުގަ، ބައެއް ރިވާޔަތްތައް ގެންނަވާފަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އިނގިލިފުޅުތައް، ދެއަތްތިލަފުޅު އަނެއް އަތްތިލަފުޅުގެ އިނގިލިފުޅުތަކުގެ ތެރެއަށް މިގޮތަށް ލައްވަވާފަ ޙަދީޘް ކުރެއްވެވިއޭ، دخلت العمرة في الحج. ދެފަހަރަށް އެގޮތަށް ޙަދީޘް ކުރޭ. މާނައަކީ ޢުމްރާއަކީ ޙައްޖުގެ ތެރޭގަ ވާކަން. މާނައަކީ ޢުމްރާގެ އަޅުކަން އަދާ ކުރާ އިރުގަ ޙައްޖުގެ އަޅުކަން އަދާ ކުރާ އިރުގަ ޢުމްރާ ވަނީ އޭގެ ތެރެއިންނޭ. ނުވަތަ ޙައްޖުގެ މަސްތަކުގެ ތެރޭގަ ވެސް ޢުމްރާ ކުރުމަކީ އެއީ އޮތްކަމެކޭ. އެއީ ހަމަ އެއްބާވަތެއްގެ ދެ އަޅުކަމެކޭ. އެހެން ޢިލްމުވެރިން މެދުގަ ކޮންމެސް ވަރެއްގެ ޚިލާފެއް އުފެދިފައިވޭ ޙައްޖުގެ މި ރުކުނުގެ ވާޖިބުކަމާ އަދި ޢުމްރާގެ ވާޖިބުކަމާ އެއްހަމަވެގެން ވޭތޯ. އެހެންނަމަވެސް، ފުރަތަމަ ޢުމްރާ ކުރާ މީހާޔަށް އެއީ ވާޖިބެއް ގޮތުގަ ޢިލްމުވެރިން ކަނޑައަޅުއްވަނީ. އެހެންނަމަވެސް، އެ ވާޖިބުކަމަކީ އެއީ ޙައްޖުގެ ވާޖިބުކަމާ އެއްވަރުގެ ވާޖިބުކަމެއް ނޫން. މާނައަކީ ޙައްޖަކީ ރުކުނެއް ކަމުގަ ވާތީވެ އޭގެ ވާޖިބުކަން ގަދަވެގެން ދާނެ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރެއްވި ގޮތާ ބެހޭ ގޮތުން ޖާބިރުގެފާނު ވިދާޅުވަނީ، فشبك رسول الله صلى الله عليه وسلم أصابعه واحدة في الأخرى وقال دخلت العمرة في الحج مرتين لا بل لأبد أبد. އެކަމަށް މި ޙަދީޘް ކުރުވަނީ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް އިނގިލިތައް، އެއް އަތްތިލާ އިނގިލިތައް އަނެއް އަތްތިލާގެ ތެރެއަށް ލެއްވުމަށްފަހުގަ ނޫނެކޭ، މިގޮތަށް ޢުމްރާ ވަނީ ޙައްޖުގެ ތެރެއަށް ވަދެގެންނޭ، އަބަދުގެ އަބަދަށް. އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެފަހަރަށް ޙަދީޘް ކުރުމަށްފަހު ޙަދީޘް ކުރެއްވި ނޫނެކޭ، އަބަދުގެ އަބަދަށް. މާނަ ޤިޔާމަތާ ހަމަޔަށްވެސް އެކަން އޮތީ އެގޮތަށް ކުރެވޭ ގޮތުގައި. އެހިސާބުން ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ހަދިޔު ނުގެންނަވާ ބޭކަލުން އިޙްރާމް ކެނޑުއްވެވި، އިސްތަށިފުޅު ބޭލެވުމަށްފަހު ނުވަތަ ކޮއްޓެވުމަށްފަހުގަ ތަޙައްލުލުވުމުގެ ގޮތުން. އެހެންވީމާ އެދުވަހުން ފެށިގެން، މާނައަކީ ޙައްޖު މަހުގެ ހަތަރުވަނަ ދުވަހު އެއީ އެބޭކަލުންނަށް މައްކާޔަށް ވަދެވަޑައިގެންނެވި އަދި ޠަވާފު ކަންކަން ކުރެވި އިޙްރާމު ކަންކަން ނިންމެވުނު ދުވަސް. އެދުވަހުން ފެށިގެން އަށްވަނަ ދުވަހާ ހަމަޔަށް އެބޭކަލުން ތިއްބަވާނީ އާދާގެ ހެދުމުގަ، އާދާގެ ޙާލަތުގަ. އެބޭކަލުންނަކަށް އިޙްރާމްގެ ސަބަބުން ހިނގާ އެއްވެސް ޙުކުމެއް ނުހިނގާނެ. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އެބޭކަލުންނާއެކުގަ ހަދިޔު ގެންނެވުނު ބޭކަލުން ތިއްބަވާނީ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަސް އަންނަންދެން ވެސް ހަމަ އިޙްރާމުގަ، އެބޭކަލުންގެ މައްޗަށް އިޙްރާމުގަ ތިބޭ މީހުންގެ މައްޗަށް ހިނގާ ޙުކުމްތައް ހިނގަމުން ދާނެ. އެއީ ޤިރާނުކޮށް ޙައްޖުވާއިރުގަ އެކަން އޮންނަ ގޮތަކީ. ދެން މި ޖާބިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، وقدم علي من اليمن ببدن النبي صلى الله عليه وسلم فوجد فاطمة رضي الله عنها ممن حل ولبست ثيابا صبيغا واكتحلت. ޢަލީ ރަޟިޔަﷲ ޢަންހު، އޭރު ޢަލީގެފާނު ހުންނެވީކީ މަދީނާއަކު ނޫން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖުގެ އަޅުކަމަށް ނިކުމެވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނު ހުންނެވީ ޔަމަނުގަ. އެކަމަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގައި އެކަލޭގެފާނުގެ ދަރިކަނބަލުން، ޢަލީގެފާނުގެ އަނބިކަނބަލުން ފާޠިމާ ރަޟިޔަﷲ ޢަންހާ ޙައްޖަށް ވަޑައިގެންނެވި. ޢަލީގެފާނު ވަޑައިގެންނެވި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަތިލެއްވުމަށްޓަކާ ބޭނުންވެ ވަޑައިގަންނަވާ ހަދިޔުގެ ތެރެއިން ނުވަތަ ކަތިލައްވަން ބޭނުންވާ ނަޢަމް ސޫފީގެ ތެރެއިން އެކަލޭގެފާނަށް ބޭނުންވާ ބައެއް ހިއްޕަވައިގެން ޔަމަނު. އެހެންނަމަވެސް، އެކަލޭގެފާނު ވަޑައިގެންނެވި އިރުގަ މި ދިމާވަނީ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިކަނބަލުން ފާޠިމާ ރަޟިޔަﷲ ޢަންހާ އެކަމަނާ ތަޙައްލުލުވެވަޑައިގެން ހުންނެވިތަން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް. އަދި އެކަމަނާގެ ހެދުން ބަދަލު ކުރައްވާ، އަދި ހަމަ އެހެންމެ އެކަމަނާ ޒީނަތްތެރިވެވަޑައިގެންނެވި ގޮތުން އަނދުން އަޅުއްވާ، އެކަމަނާ ޢާއްމު ދިރިއުޅުމުގެ ޙާލަތުގަ ހުންނަވަނިކޮށް. ދެން ޢަލީ ރަޟިޔަﷲ ޢަންހު އެކަމަނާ އިންކާރު ކުރައްވާ ވިދާޅުވަނީ، ތިކަން ތިގޮތަށް ކުރެއްވޭނެތޯ، ކީއްވެގެންތޯ އެކަމަނާ ހެދުން ބަދަލު ކުރައްވާ، އަނދުން އަޅުއްވާ ހައްދަވާފަ، މާނައަކީ އިޙްރާމް ކަނޑުއްވާފަ ތިވަނީ. އެހިނދުގަ އެކަމަނާ ދަންނަވަނީ، إن أبي أمرني بهذا، ތިމަން ކަމަނާގެ ބައްޕާފުޅު މިކަމަށް ތިމަން ކަމަނާޔަށް އަމުރު ކުރެއްވެވި. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް އެނގެން މެދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންނަށްވެސް ކުރީގެ އެނގިވަޑައި ނުގަންނަވާކަން، ޢީދު ދުވަހާ، ޢީދު ދުވަސް އައުމުގެ ކުރިން އިޙްރާމް ކެނޑުއްވޭނެކަން. އެހެންވީމާ، ޢަލީގެފާނުގެ ވިސްނުންފުޅު ހުރީ އިޙްރާމް ކަނޑުއްވައިގެން ނުވާނެކަމަށް. އެހެންނަމަވެސް، ފާޠިމާ ރަޟިޔަﷲ ޢަންހާ ބަޔާން ކުރައްވަނީ، އެކަމަނާގެ ބައްޕާފުޅު އެކަމަށް އަމުރު ކުރައްވައިގެން އެގޮތަށް އެކަމަނާ ކަންތައް ކުރެއްވެވި. ދެން މުޙައްމަދު، މި ޙަދީޘް ރިވާ ކުރައްވާ ރާވީ މުޙައްމަދު ބުން ޢަލީ ބުން އަލް ޙުސައިން ބުން ޢަލީ، ޢަލީގެފާނުގެ މުނިކާފަ ވިދާޅުވާ މި ދަރިކަލުން މި ވިދާޅުވަނީ، فكان علي يقول، ޢަލީގެފާނު ވިދާޅުވި، بالعراق، ޢިރާޤުގަ ހުންނަވައިގެން، فذهبت إلى رسول الله صلى الله عليه وسلم محرشا. މިކަމާ މެދުގަ ފަތުވާ އެއްސެވުމަށް ގޮތްއޮޅުން ފިލުމަށް ތިމަން ކަލޭގެފާނު ވަޑައިގެންނެވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާ އެކުރެއްވި ކަންތަކާ ގުޅިގެން، مستفتيا لرسول الله صلى الله عليه وسلم فيما ذكرت عنه، އެކަމަނާ އެ ބަޔާން ކުރެއްވި ކަންތަކާ ގުޅިގެން، فأخبرته أني أنكرت ذلك عليها، ދެން ތިމަން ކަލޭގެފާނަށް ދެންނެވީމޭ، ތިމަން ކަލޭގެފާނު އެކަމާ މެދުގަ ނުރުހުންވެ ވަޑައިގެން އެކަމާ އިންކާރު ކުރެއްވެވީމޭ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، صدقت، صدقت، އެކަމަނާ އެ ވިދާޅުވީ ތެދުފުޅެއް. މާނައަކީ އެކަން ކުރުމަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރައްވައިގެންނޭ އެކަމަނާ އެގޮތަށް ޢަމަލު ކުރައްވާފަ ވަނީ. އެހެނަސް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން މިތާނގާ މި ޙަދީޘް ރިވާ ކުރެއްވި، ޖާބިރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާ ކުރެއްވި ރާވީ މުޙައްމަދުގެ ބަސްފުޅެއް ކަމަށް ވާތީވެ، ކޮންމެ ގޮތެއްގަވެސް މުނިކާފާފުޅު، މި ރާވީގެ މުނިކާފާފުޅާ ބައްދަލުވެވަޑައިގެންފައެއް ނުވާނެ، ޢަލީގެފާނަކާ ބައްދަލުވެވަޑައެއް ނުގަންނަ. އެހެންވީމަ ޢަލީގެފާނު ޢިރާޤުގަ ހުންނަވައިގެން މިފަދައިން ވިދާޅުވި އަޑެއް އައްސަވާފައެއް ނުވާނެ. އެހެންވެ މި ވާނީ މުރުސަލު ބައެއް ގޮތުގަ. ސަބަބަކީ، އެގޮތަށް ޢަލީގެފާނު ވިދާޅުވިއޭ، އެހެން ވިދާޅުވީމާ އެއީ އަމިއްލަފުޅަށް އަޑުއެއްސެވީ ކަމުގެ އިޙްތިމާލެއް އޮތް ބަސްފުޅެއް ގޮތުގަ އައިސްފަވާތީ. މާނައަކީ އެހެންވީމާ، އެދޭތެރެ މެދުން އެ ވާހަކަ ދެން އެ ބަޔާން ކުރެއްވީ ކޮން ފަރާތަކުންތޯ މިތަނުގަ ޛިކުރު ކުރެވިފަ ނުވާތީވެ، فكان علي يقول بالعراق، މިހިސާބުން ފެށިގެން ގޮސް صدقت، صدقت މިހިސާބަށް އެއީ މުރުސަލް ބައެކޭ. އެހެނަސް ޖާބިރު ރަޟިޔަﷲ ޢަންހު އެބަ ބަޔާން ކުރައްވާ ފަހުން، ماذا قلت حين فرضت الحج؟ ޙައްޖަށް ނިޔަތް ގެންނެވިއިރު ކަލޭގެފާނު ކީކޭ ހެއްޔޭ ވިދާޅުވި؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވެވީ ޢަލީގެފާނާ އެ ހިސާބުން އެ ވާހަކަ އެގޮތަށް ދެކެވުނީމަ. އިރާދަ ކުރެއްވިއްޔާ މާދަމާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ޢަލީގެފާނުގެ ޖަވާބާ އަދި ޢަލީގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެންގެވި އެންގެވުމާ އަދި ޙައްޖު ދަތުރުފުޅަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނިކުމެވަޑައިގެންނެވުން މައްޗަށް އަލިއަޅުވާލާ ވާހަކަ ދައްކާލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.